นี่เฮาเห็นแปลกประหลาดอีก จักว่าอาวุธนิวเคลียร์บ่จัก ใช่ ลอยเทิงฟ้าแล้ว บ่ได้ว่า ได้ยินว่าข่าวใหม่ มันจะข่าวใหม่แล้ว มันเลื่อนโทรศัพท์ไป อันว่ายิงกันกับไทยบ่ เออ เอาไปดีหรือบ่ เอาอีหลีได้ บ่เตียงเราเว้าอยู่ว่าขายตลาดนัด ลอยช็อตหมู่บูดไปนี่ มนุษย์ต่างดาวมาอยู่เด้อ นี่ เด็กน้อยสายฟ้า ชิไปจับปืนก็ใส่หลัง เห็นนะนี่เชื่อเนาะ ลอยอยู่ท้องฟ้า อาหารหัวมันเนี่ย หัวบ่แน่น อย่าไปเกาะแฮงเด้อ เกาะค่อย ๆ หลังแบบนั้น บริการแหลัง เหลี่ยมเสาเป็นเสา เพราะว่าตัวนี้ได้เนาะ ยามเฮาป้าเหลี่ยมเสาหอยสิไล่เอาเลย จำมาแล้วไปดิ แล้วมันก็ละเอียดเนาะ เพราะว่าเฮาบ่ใส่บล็อกเปียกลายเด้ เออ บล็อกเปียกลายมันเปียกเด้ สวัสดี โอ้ย สบายดี ว้า เฮ็ดได้คือว่าเมื่อยกระสือกระเซ้าแท้ ขี่เป็นแล้ว เป็นแล้ว คักแน่ อ๋อ กระตาเพิ่นเนาะ มุนอุ้ยปุ้ย พาล้ม เพื่อสิเป็น เพิ่นเว้าคำหัวเข่าบ่แตกแล้วบ่เป็นได้ขี่รถถีบ มันแตกแล้วบ่ เขาจะส่ำเนา โอ้โห เรียบร้อย เฉพาะจังไคแน่ อ้ายนั่งเฮ็ดหน้าปกคลิปอยู่ดีๆ รถเสียงนกเข้าฮ้อง สองบาทเบิ่งดังหนึ่ง ปีกายนี่เจ้าบ่ได้กินมันบ่ กิน กิน กินลูกมัน กินลูก ยังแม่มันบ่ เลย โอ้ย อ้ายละว่า ผีหลอกว่า นั่งเฮ็ดหน้าปกคลิปอยู่นี่ ฮ้องสองบาท ก็แป๊ก ก็แป๊ก พี่น้องเนาะ ง่วงหานำก็บ่ทัน บ่เห็น พี่น้องเอ้ย โอ้ ว่า โธ่ เนาะ แต่เก่าก็เข้ามันก็ฮ้องยามตอนแลงแล้ว พี่น้องเนาะ แต่ว่าคนมาใกล้ฮังใกล้หยังมันก็ฮ้องคือกัน พี่น้องเอ้ยเนาะ แต่ว่านี่มันไปเฮ็ดฮังอยู่กกกุงบ่อนมันเคยเฮ็ดพุ้นแหละ พี่น้องเนาะ ถ้ามันเฮ็ดก็ได้ เอา มีแต่ว่าจังใดก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนเด้อ พี่น้องเด้อ บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยทางต่างประเทศนำเนาะ FC เบิดสู่หม่องสู่บ่อน พี่น้องเอ้ย เข้ามากดไลค์กดแชร์เป็นกำลังแรงใจกะขอบอกขอบใจหลายๆ เด้อพี่น้องเด้อเนาะ กะมื้อนี้กะขึ้นมาทางเฮือนน้องบุญทวี หรือว่าทางน้องสายฟ้าเพิ่นคือเก่าพี่น้องเนาะ ทีแรกกะว่าสิไปทางบ้านสาวนวล แล้วกะทางบ้านไอ้สวนมื้อนี้เนาะ ว่าสิไปนำกันกับทีมงานแหละ พอดีว่าบ่าวจิตก็บ่ได้เอารถไป ไปรถบ่าวแซน บ่าวต้ากับมื้อนี้ก็ตั้งใจว่าสิบ่ได้เอารถออกมา ว่าสิขี่คันเดียวกับบ่าวแซนมันเต็มพี่น้องเอ้ย กับพุ้นแหละ มาแลงพ้อกันใหม่ซะเนาะ ก็เลยพากันขี่จักรมานี่กับบ่าวเวียดเนาะ กะคือว่าแหละพี่น้องเอ้ย ทางเฮือนน้องบุญทวีเพิ่นนี่กะมีข่าวดีเข้ามาเรื่อยอยู่ ฮะ เป็นหยังอีกเลย ฮะกู ไปอีก ไปไสนี่ โอ้ อันนี้ไม่ก่อน โอ้ย เมื่อเลยได้ สิเมือเลย เมื่อกี้ยังห่วงพ่อของท่าน เอาไอ้ซอดนี่ซะ ไปเมือนำกันไป ไป ไป พ่อช่างแล้วยังเฮ็ดเวียกอยู่บ่ อย่าเลย เราพักผ่อนเลย เลย พักผ่อนไว้เอ๊ะ ถ้าเมื่อยเจ้ากวนเราไปหลับไปนอนจัก แน่นอน ฮะ เราลกหนวดอยู่ เราลกนวด โอ้ย กูสปอนเซอร์อยู่อัน โอ้ ยังนี่ อยู่นี่ สปอนเซอร์อยู่รถบ่าวเวียดพู้น ให้เราซื้อกะนอน เอาไปเอากันไป ไปเอากันไป ไปงูกลับก่อน โอ้ย งูกลับกี่จะดีกว่า เออ เจ้าครึ่งเอา เขาสิไป อ้าว ครึ่งมันก็ทำบ่ว่าแล้ว เออ เดี๋ยวฉันเจ้าไปเอาน้ำบ่าวเวียดเด้อ โอเค เออ ไป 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 มา บ่าวสิครึ่งให้ ส่วนน้ำดื่มของอ้ายเด้อ บ่ให้กินแล้วก่อนเด้อน้องครับ ไป เฮ็ด ยับ ว้าว เอาสปอนเซอร์เพิ่นนะ เด็ก เอามาสปอนเซอร์ เอาใส่กระตารถนี่ครึ่งทีไปไหนเด้อ ครึ่ง มา มา จับ มา ไปไหน ไข่เด้อ เออ มาเสิร์ฟเด้อ เออ คือแล้ว คือแล้วหั่น เอ้ยนะ คือแล้ว คือแล้ว โอ้ยเนาะ โอ้ย ตรวจไปแล้วพี่น้องเอ้ย ได้ไปก็ได้ โอ้โห รถเขาพาเฮือนเลย รถเขาพาเฮือน โอ้ย เนาะ นอนเฮือนลูกก่อนเด้อ เอ้า โก้งโก้ยเรื่องนี้ เป็นได้เช่าและไข่น่ะ เออ ดีเนาะ เอาพอ เดี๋ยวพลังก่อน เออ ถือว่าขึ้นผา ขึ้นผานั่นบัดเนาะ ไปพี่น้องเอ้ย ตาสีแท้นี่ โอ้ เพิ่นบอก นี่ว่าตาไข่เฮา หัวจำหัวใหญ่นี่คือเสือเด้นี่ นี่ เจ้าเบิ่งคืออ้ายบ่ คือเสือเด้นี่ เบิ่งเอา ให้เบิ่งกัน จำหัวใหญ่คือตัวเสือเลยฮะ บัดตัวนี้มันคือรูปคนหั่น ไม่ใช่ นี่ ตัวนี้มันคือเป็ด รูปเป็ดตัวนี้มัน อ้าว นี่พ่อช่างเฮ็ดเป็นได้นี่ นี่ทรงผมนี่พี่น้องเนาะ เบิ่งกันนี่ แงะอันแนมเบิ่งเสือเด้ นี่ผมนี่ นี่มานี้นี่ อันนี้ผมนี่ อันนี้เชิงตานี่ อ่ะ นี่โครงหูดังเนาะ ปากข้างยื่นออกมานี่ โอ้ อันนี้มันคือเป็ด อันนี้ว่า เออ เนาะ แต่เว้าแล้วเว้าอีกก่อนเนาะ เมื่อวานนี่ อุ้ย สาวเมย์ให้ซื้อเลขรถ ออกก็เลยพี่น้องเอ้ยเนาะ ได้บ่ เพิ่นฝันว่าขับรถถอยหลังเพิ่นว่า บัดเลขรถบ่ต้านั่น 63 เด้ มันออก 62 ตาย บ่ได้ซื้อแล้วเนาะ ออกอีหลีนะ มีคนถืกหลายเด้เมื่อวานนี่ เพราะว่ามีผู้ชายคนหนึ่งพี่น้องเนาะ ลาวโวยวายในเฟซบุ๊กนี่แหละว่าขออนุญาตนำเจ้าหน้าที่กักลาวเลย ลาวถ่ายป้ายรถเจ้าหน้าที่ ลาวฮ้องว้าวว้าวแบบทาง 662 ออกให้ลาวอีหลี โอ้ เสียเงินบ่ แม่น เสียเงิน เจ้าก็เห็นลาวพ่อช่าง เห็น เบิ่งอยู่ แต่ว่ามื้อเช้านี่เฮาเห็นแปลกประหลาดอีก จักว่าอาวุธนิวเคลียร์บ่จัก ใช่ ลอยเทิงฟ้าแล้ว บ่ได้ว่า ได้ยินว่าข่าวใหม่ จะข่าวใหม่แล้วมันเลื่อนโทรศัพท์ไป อันว่ายิงกันกับไทยบ่ เออ เอาไปดีหรือบ่ เอาอีหลีได้ บ่เตียงลาวเว้าอยู่วานนี่ แหละ เห็นบ่เตียงเว้าในคลิปอยู่ได๋ บ่ได้เว้าหยอกได้นี่ ว่าคิดว่าสั่ง นี่บ่ได้เว้าหยอกได้ ถ่ายคลิปไว้อยู่มื้อเช้านี่เนาะ แม่นี่ไปขายตลาดนัด ลอยช็อตหมูดูดไปนี่ รถต่างดาวมาอยู่เด้อ นี่ เด็กน้อยสายฟ้าชิไปจับปืนก็ใส่ เห็นนะนี่ก็เชื่อเนาะ ลอยอยู่ท้องฟ้า เออ เอาเป็นเฉดน่ะ คือว่า เป็นเฉดน่ะ คือว่า มันยังสีช้ำไป โอ้ย แนมว่าสูงก็คือบ่สูงนะ ตอนทำอิดนี่เป็นเฉด เป็นเฉดออกไปแล้ว เป็นหน่วยกลมๆ ครับ ดูไป มันอาจจะมืดแน่พี่น้องเนาะ นี่ อ๋อ แม่เรา อ้าว เดี๋ยวว่าลูกไปลูกนะ โอ้ย ผ้าหอมเมียก่อนกัน เอาอีหลีได้นี่ นี่ บัดดังโดนไปแล้วเป็นหน่วยกลมๆ สิ เชิงหลังคาเฮือนเลยนี่ นี่ ตอนทำอิดนี่เป็นเฉดไปสินี่ นี่ ถ่ายว่า คนก็เห็นหลายได้เนี่ย ไปตลาดนัดเด้ ตอน 5 โมงนี่แหละพี่น้องเนาะ 5 โมงมื้อนี้ก็ยังมืดอยู่ นี่ ท่านผู้มา บ่จิตถ่ายไว้อยู่ บ่จิตเพิ่นถ่ายแจ้งอยู่บ่ หรือว่าจั่งใด โอ้ย ว่าเนาะ เพิ่นยิงอาวุธนิวเคลียร์ใส่กันบ่ หรือว่า F16 ย่องกันดีแล้วบ่ ว่า ผู้ใดเห็นอยู่ท้องฟ้ามื้อเช้านี่ มิ่นมาได้เด้อพี่น้องเนาะ เห็นแจ้งเห็นคักคือกันอยู่บ่ แต่ ที่มันยังบอกว่าผู้เฒ่ามันถืกเลขว่าถืกเมียอะไรนี้ว่าถืกเลขเท่าไหร่ ไปเช่าบ้านพักเขา เอ้า เช่าแล้วเพราะว่าให้อยู่ผู้เดียวว่ะ ซื้อบ้านพักไว้ โยอยู่ผู้เดียวบัดไผสิมาช่วยเรา เพิ่นบักหลายนี่ เนาะ มีตัวช่วย เนาะ ต้องหาผู้ ได้ฮักแพงลาวหั่นแหละ เออ ทำบุญแน่แหละก็เฮาก็ซื้อบ้านอยู่ดอก แต่ว่าต้องมีผู้รับประกันเลยเว้ย โอ้ ลาวถืกเลขหลายแม่นบ่ เออ เห็นในคลิปไป มันมี FC มัน เออ ไปที่เห็นเพิ่นว่าซื้อบ้านไว้อยู่ผู้เดียวอ่ะ โอ้ อยู่ผู้เดียวก็เสี่ยงคือกัน เออ เงินหลายเนาะ เออ มันบ่คือเฮาอยู่หลายคนเลย แม่น โอ้ ยังน้อยยังหนุ่มยังว่าแบบนึง โอ้ เนาะ เฒ่าเลย อายุ 60 70 เลย โอ้ พี่น้องเนาะ ในชีวิตก็แม่นอยู่ดอก ผู้น้อยๆหนุ่มๆ คือผู้น้อยๆหนุ่มๆคือเฮานี่สองโตก็ ที่ปกปักรักษาเฮาเลยแม่นบ่ แม่น แม่น อ่ะ อันใด ว่าแล้วพี่น้องเนาะ บ่ได้ก็ต้องมีผู้รับประกันแล้วก็ บุญ ต้องได้แน่เลย เหลือแบ่ง โอ้ มันหลาย คือข้อยนี่ยังบ่จักแนวเฮ็ดคือกัน เว้าไปซื่อๆ จักคำได้หลาย สิเว้าหยังเด้อ แต่ขนาดหมู่ถืกนี่ก็ยังนอนบ่หลับนำเด้อ ดีใจนำ แบบสะออนนะ แบบว่า ป๊าด จะบ่ถืกเองสิบ่เลยสิบ่ เงินมากองหน้าโคตรเด้อ ยังอีกเลย บ่เวียนแล้วเอิ้นบอกเฮาไปหา โอ้ย แผนเจ้า ใช้ว่าเฮ็ดกินเฮ็ดหยังเฮ็ดคือ โอ้ย ไข่หอยมาบดอยู่ ใส่ต้มเลย หอนหอนเลย โอ้ย มีดอก พอสร้างแล้วเฮ็ดหยังไปเบิ่งอยู่ฮะ อ๋อ โอ้ โอ้ เอานี่คนปูนบ่นี่ เออ หอนบ่ซื้อ เออ เออ โอ้ แนวตีปูน แม่น เดี๋ยวเพิ่นส่วนได้ เอาตัวนี้และสวย เดี๋ยวให้มันเนียนไป โอ้ แบบเฮาตีคู่นี่เนาะ เออ มีทั้งมีหยังก็สบาย เออ ว่าทรายกับปูนเฮา เดี๋ยวเอาอันเฮาเอาตัวนี้ช่วย บ่ต้าเห็นอยู่ บ่ต้าเห็นอยู่ในคลิป เออ เฮาเฮ็ดให้ดอกไม้ดานมีแต่เอาตัวนี้และสวย ไป เฮาบ่ได้โทษมัน โอ้ย ไปเฮ็ด เอ้ย ไปเฮ็ดนี่ อันปูนสีอันพวกนั้น ฟังตาเจ้านี่ เออ ปูนน้ำสิมีเลย เจ้าก็หันหัวนั่นแหละ เจ้าละสิได้เฮ็ด บัดนี้ให้เจ้าเป็นช่าง อันนี้ โอ้ เจ้าขึ้นเจ้าลง อันนี้ใครเนี่ยมันเข้ามันเข้า ถ้ามันบ่เข้าก็แล้วเอามีดไป มันบ่เข้า ก็ลายปูนกระสอบกระเสือพวกนี่แหละ ปูนสอบนั่นแหละ สอบขาว เปิดตู้ฟังเพลง จะลองจับ นี่เปิดตู้ฟังเพลง เออ ตุ๊กตุ๊ก นี่ ทำต่อไป ทำเฮ็ดนะ เฮ็ดจังซี่เด้อ นี่ มา มากินน้ ำ อาหารหัวมันเนี่ย อาหารหัวมันเนี่ย เดี๋ยวน้ำ เดี๋ยวน้ำ ตัดผักผัดได้ เดี๋ยวน้ำ กวนบ่แน่น อย่าไปเกาะแฮงเด้อ เกาะค่อยๆ เออ เออ แล้วนี่เวลาเราเก็บงานละเอียดเนี่ย เราเก็บปูนเก็บงานมาแล้วนะครับ เออ บ่ต้องวีแฮง เพราะว่าตัวนี้มันเฮ็ดค่อยๆ ได้ตัวนี้ โอ้ย เหนียวคักปานหยัง พอแล้วหั่น เอาก็เริ่มเลย เออ สาธิตให้เบิ่งซิดอก โอ้ เนาะ ไอเดียบ่ธรรมดาเว้ย ใกล้แล้ว ใกล้แล้ว เจ้าก็ใกล้สิได้อันเฮ็ดของเจ้าของแล้ว มีแบบแล้วบ่ มีแบบแล้วบ่ ฮะ อ้าว โอเคแล้ว เฮ็ดแบบนี้บ่ หรือว่าเฮ็ดแบบใด ทรงกรุ๊ปบ่ของเจ้า ทรงแบบนี้แหละ เออ เอาโมเดิร์นแบบนี้ เออ เจ้าฮ้องเหรอเจ้า ซอง เออ โอ้ย เนาะ ให้แต่หมู่ครึ่งขี่ไปได้ก็ได้ ไปจ้างให้ไปชุบเตรียม เห็นแล้วจะแล้ววันเตรียมที่เรากิน เอา กะเดียวว่าขึ้น กะเดียวว่าก็แยก แยกไปแล้วก็ขึ้นขี่เองไปได้เลย โอ้ สนหา สนห้ามรถเนาะ กลัวฮอด กลัวฮอดเวียด ฮอดแกว อ๋อ รถเพิ่นคือมางามแท้พี่น้องเนาะ โอ้ย ก็สิว่าคนขี่รถหรือรถขี่คน เออ เพิ่นได้แบบแล้วติ สองห้อง ว่าเฮ็ดกว้างอีหลีบ่ห้องหนึ่งกะ โอ้ย 7 คูณ 8 ก็มันเคยมันเฮาบ่ได้มีเสาเด้ เอาเฮ็ดกระเทิบก่อน เมื่อก่อน คันเอาไม้เรือมายัง เขาจึงสิเกาะออก เออ 7 คูณ 8 โธ่ ก็ใหญ่เติบเด้ 7 คูณ 8 7 เมตรคูณ 8 อันว่าแล้วเฮ็ดสองห้อง นอนคนละห้องเนี่ย เอาบ่ได้เฮ็ดห้องโล่งบ่ซั่น บ่ได้เฮ็ดห้องโถงบ่ เทื่อก็ลงแบบว่าเฮาจงชาววงการเอง เคยนะ แต่โลกมันเฮาแขกคนมาเลยเนาะ มา มีห้องอยู่ ก่อน โอ้ย ต่อไปมันมีแบบแผนก็เองมันออกไปเลย ก็ออกเลยออกไม่ยากหรอก เมื่อกี้เขาเป็นไฟฟ้า จะเลือกใช้ผ้าสูงผม แต่ว่าสูงอยู่ประมาณ 20 เซน ตัวนี้ไว้ได้มันขาดเมตร 3 เมตร 40 พุ้นแหละ เป็นมัน เสริมดั้งมันแล้วขึ้นเอา อันนี้จะเฮ็ดขึ้นจักเซนนี่ ความเบิดนี่ อ๋อ หมายความว่าจะคือลงมาไหน ตัวนั้นน่ะ โอ้ มันก็เอาเฮ็ดเอาเอง เอาประชุมอยู่แล้วตัวนั้น แต่ปัญหาแต่คือลงมานี้บอกขึ้นเท่า เออ สั่งเสา เออ เสาหลังเสาอยู่แล้ว เจ้าจักแมตรอะ 3 เมตร 40 แต่ว่ามันแอว เออ มันแอวบ่สูง ของข้อย 4 เมตรบ่ 4 เมตร 5 บ่ หรือว่า 3 เมตร 5 ครับ แต่ตัวนี้มันค่อยเพราะว่าสูง ข้อยจะให้ซ้ำนี้ วันนี้นั่ง อ๋อ มีลมพัดมาเย็นช่วย อันนี้ แต่ว่ามุนเตียงก็ให้ได้ลมพัดนะ ผมหมายผมเยี่ยมนะ โอ้ย อันนี้ก็เพื่อเฮาใส่เตียง มันก็แล่นขึ้นมาพี่เด้นี่ นั่นแหละ แต่มันก็ยังสูงอยู่ ดีอยู่ครับ แต่เตียงก็ห้วย ซ้ำชื่อปักเตียงสูงกับพี่ได้เอ้ย มาสูงหลายก็นอนควงเนี่ย วันนี้ ตกปุ๋ยเนาะ ลูกไกลประตูเลยเนาะ โอ้ รอดปุดเลย ตำร้ายแล้วตัวร้ายก็จะนั่งเลยเจาะ แม่น เฮ้ย แม่นมากพี่ เข้าสู่ระบบได้บ่ะ เข้าสู่ระบบ ไป มา มา เอาออกก่อน ห้ามรถนะ เอาออกก่อน มัน ออกก่อน มันนั่นเกะกะเพิ่น เออ นะ เออ นี่ขออนุญาตเพื่อนได้ป่ะ อันนี้ โอ้ย พอเห็นแล้ว ไปล่างทำไม ไหน เอาพื้นมันนี้ เออ ครับ เฮ็ดครับแล้ว คุณบ่เสียหลาย โอ้ ไข่สุกเลย สุกกับเพิ่นเฮ็ดแล้วก็บ่ได้เฮ็ดหยังนะ เอาแต่แนวกินล่อเจ้าไว้นะ ก็ตักออกมันเย็นเด้ล่ะ บอกขี้งอก อีกข้างแห้ง อีกข้างเลี้ยงเสานี่แหละ เออ กูบอกนั่นใช่ปะ โอ้ จับเหลี่ยมเสาผมบอกเนี่ย เออ เฮ็ดแล้วเลยแล้ว เออ หลังๆ มีแต่แบบนั้น บริการแหลัง เหลี่ยมเสาเป็นเสา เพราะว่าตัวนี้ได้เนาะ ยังพาป้าเหลี่ยมเสาหอยสิไล่เอาเลยนี่ โอ้ย ตะบน มาเลย มาเลย ตอนนี้จบแล้ว พอเฮ็ดไปแล้ว ไปดอก บัดมีผู้อันซอยมือแหน่จักหน่อย บัดลูกน้องเพิ่นก็หนีจ้อยเลยเนาะ ได้เงินแบบเพ่นเลย ได้ไปบุญ เห็นแต่ในช่องเบาลี แล้วเว้าอยู่นะ ได้เงินแบบเพ่นเลยว่ะ ไปโทร อันนั้นน่ะ ค่อยโทรหา บางนิวหรือว่าบ่ใช่ ว่าคือบ่มีอันนั้นนะ เออ ว่าอยู่นำหมู่ไปบุญ แต่โทรสิมาว่ะ ตอนแรกว่าบ่มีรถ โทรมาบอก เอ้า เอาแล้ว อี๋นะ ยังวัยรุ่นนั่นนี่แหละ ตักรถสั่งเลย อ๋อ ขอบคุณนี่แหละเพิ่น เอาอันนั้นมา อันนั้นลงน้ำก่อน มันบ่อยู่บ่พอทำนี่ บ่แล้วพูดบ่นี่ บ่ได้จับครับ เออ เอา เจ้าเข้าไปในพู้นยังบ่นี่ เอาแล้วที่พวกแกเอาขึ้น ซะเนาะ มีซอส หาบ่าวเวียดอีกเลย ไป ไป อย่าขี้เลย เฮ็ด เย็บ โอ้ย บ่ติด รถเบรกบ่ติดนะ ไปก่อน อ่ะนะ พี่เอิ้นมาเวียดมาพี่มา มา เอิ้นมาพี่ ก็บอกให้ซื้อ ไปซื้อ โอ้ย เสิร์ฟ เสิร์ฟไปซะ อยู่นี่ได้นี่ บ่าวเวียดแล้วสิมาถ่ายคลิปอยู่ โอเค เอา เออ ไป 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 เออ ไป ไป สิมาถ่าย บ่าวเวียดสิมาถ่ายคลิปอยู่ เดี๋ยวตรงนั้น ใช้น้ำใหม่ตัวนั้นนะ มา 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 เอา เดี๋ยว ปึ๊บ ใส่น้ำ ป๊บเดียวมันตักขึ้นเลย ไปบ่ เอามา แม่นนะ พอก็บ่พอแล้ว เอาตัวปูนขึ้นมาครับ ตัวนี้ก่อน พอแล้วก็ เฮ็ดไปนะ คือโอบเตานะบัดเนาะ ว้าย คักเลยแหละ บ่ปูนมันก็เฮ็ดนะ เอาเฮ็ดเขียนไว้ได้อีกไหม ถือว่าบ่แรงแล้วจึงได้ปัดบัดเนาะพ่อ เออ น้ำจิ้มนะ ตัวแรก อันนี้เป็นงานละเอียดใดพี่น้องเนาะ ตัวแรกคือไว้เอามา เอาแก้ว ตัวนั้นก็พอสูตรมันเห็นครับก่อน เออ ตัวนั้นจะปั่นแล้วตัวนั้น แล้ว แล้ว เนาะ เบิ่งคือแน่นขึ้นอยู่เยอะ ตัวเชียงไม้ไว้ครับ ใจเย็นๆ ไปก่อนนอนๆ เอา ที่ว่าตะกี้ว่าถ้าว่าแบบขึ้นอันนี้ต้องเฮ็ดเป็นแขนบ่แม่นเนาะ แล้วก็แขนก็ได้อยู่ แต่ว่าเอา มันบ่ครบเอาแต่ว่า เออ อันนี้เนี่ยเฮาขึ้นเพื่อหน่อยๆ เนาะ บางเอา โอ้ มันเนี่ยแต่พอดำอ่ะ แล้วนึงเป็นไง แล้วมันก็ละเอียดเนาะ เออ เพราะว่าเขาบ่ใส่บล็อกเปียกลายเด้ เออ บล็อกเปียกลายมันเปียกไง ขึ้น 2 บาท แล้วแต่ เรียบร้อย วิชาการไขมันได้พี่น้องเนาะ เว้านำหมู่แม่นช่างนี่เว้ย แล้ว แล้ว จักแล้ว เอาเนาะ ให้พ่อเพิ่นขึ้นผานี่ก่อนพี่น้องเอ้ย ไปจ้ะเนาะ ทางบ่าวต้าเองก็คือสิได้ขอตัวจบคลิปก่อนบัดนี้ หากว่าเว้าผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เด้อพี่น้องเด้อเนาะ ทางบ้านทางเรือนน้องสายฟ้าก็เอาเนาะ คือว่าขึ้นพาบวกพาเรื่อยๆ พี่น้องเอ้ยเนาะ จักมื้อใดแล้วเราก็ได้ อีกบ่โดนดอกพี่น้องเอ้ย ขอบคุณขอบใจหลายๆ ที่เข้ามาเบิ่งมาชม แล้วก็บ่กดข้ามโฆษณาเนาะพี่น้องเนาะ ท้ายคลิปนี้ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย